যেমন এমন এক সময় আসবো, আওলাদে তার বাবারে উঠিয়া কইবো, "তুমি কিতা জানো, তুমার থাকি আমি বেশি জানি।" ইলা কুনু সময় আয় না নি? কুনু আওলাদে তার বাবারে অটোমেটিক কইলাইবো, "তুমার থাকি আমি বেশি জানি।" কুনু আওলাদে দেখবায় তার চাচারে কইবো, "চাচা আবার কিতা, তুমার থাকি জানি।" এইভাবে জমিনর মধ্যে জাহিলি কাম বাড়িবো। মসজিদর ইমাম সাবর কাছে গিয়া মোটামুটি একটা উপদেশ পাইতা, ও জানা নাই এক জিনিস জানার চেষ্টা করতা, চাইবা মেসাবরে কুনু সুরতে নি আটকাইয়া শরম দেওয়া যায়। মেসাবর লাগি জীবনে দুর্ব্যবহার করা আরম্ভ করবা। জমিনর মধ্যে এই ধরনর জাহিলি কাম বাড়িবো, যে ফতোয়া দেওয়া জানে না, ফতোয়ার কিতাব পড়িছে না, ফতোয়া দেওয়াত লাগি যাইবো। ইটা অইলো জাহিলি কাম। মাসলা জানইন না, আন্দাজি মাসলা দিবা। বকরা ইদর সময় কত মাসলা দেইন দেখছইন। মেসাব অকল থাকি বাজারর গল্লিত আরো ডাট অয় মাসলা। মেসাব অকল থাকিয়া যেরা জানে না, এরা বুঝা যায় সারার থাকি বেশি জানইন। বাজারো খালি দেখবা মাসলা দিতরা এক গুরে। কইবা, "তুমার বাপর কি, তুমার আকিকা অইছে না নি?" বুলে, "না, না।" বুলে, "তে তুমার ফুয়ারও দিও, না অইতো নায়।" বুঝাইছে নি? ও তো আউরি মাসলা দিলাইলা, ওলা অয় না নি কইন চাই? আউরি মাসলা, বাপর আকিকা না অইলে ফুয়ার বুঝি নয় না, ইগু মাসলা কানো পাইলা? বাপর আকিকা বাপে দিছইন না, বাপে দিছইন না, তাইন ই হক আদায় করছইন। এখন বাপর উপরে এখন তান বাইচ্চাইন্তর তাইন আগে দিতা, তান হক আদায় করতা, তান সামনে একটা পড়ছে, তাইন আকিকা আদায় করিলাইতা। পারলে বাদে তান অগু দেখবা। আমরা এক গুরে, "না, না, অইতো নায়।" যা কিগিয়ে কইছে, কানোর মেসাবে কইছইন। ইতা মেসাব অকলে জানইন না। উঠে কইবার আগে। মেসাব অকলে জানইন না। ওলা মাসলা দিবা এক। 2 নম্বরে নয়া একটা মাসলা আমরার দেশো আবিষ্কার অইছে, আপনারা জানইন নি কইতাম পারিয়ার না। এক গুরে খে বাবা খারা ই মাসলাটা আরম্ভ করছইন। কুনু বাইচ্চা মরি গেলে ছোটবেলা, ঘরর স্ত্রীয়ে বুঝি না আসর থাকি মাগরিবর মাঝখানো রোজা রাখা লাগে বুঝি। ইতা নয়া মাসলা পাইছলায় নি আপনারা? আপনারা ইবা বাতাস আইছে না, আইবো, আইজ আমি কইয়া যাই। নয়া মাসলা এগু আর দেশো বুঝাইছইন নি, আখতা কুনবা ভাইরাস অইবো। এগু বেটিন্তে বুঝিন আসর থাকি আর মাগরিবর মাঝখানো বুঝিন খাইন না, রোজা বুঝিন। ইগু কিওর রোজা আবার? আসর থাকি মাগরিবর মাঝখানো আরেক রোজা নি, ইলে অইলে তো আমি প্রত্যেক দিন ধরলাম মনে অয়। ওয়াট্টি নানি 1 ঘন্টা কই যায়, 1 ঘন্টা কত মজার রোজা। ইতা বেটিন্তে বানাই লিছইন, কানোর বেটিন্তে বানাই লাইছইন। ইতা কিছু সংখ্যক মুরব্বি, কিছু বেটিন্তে ওতা বাতাইয়া দেইন, "ওগো, খাইস না, তোর ফুয়া কিয়ামতর দিন পাইতে নায়।" আচ্ছা, কও চাইন বা, ইতা কানোর মাসলা বুঝিন। বেটিয়ে বুঝিন আসর থাকি মাগরিবর মাঝখানো খাইলে বুঝিন বাদ কিয়ামতর দিন ফুয়া পাইতো না বুঝিন, ফুড়ি বুঝিন পাইতো না। ইগু কানোর দলিল? এইভাবে মানষে দুনিয়ার জমিনো জাহিলি মাত আরম্ভ করবো, যেটা ইসলামে নিষিদ্ধ বিলকুল নাই। দেখো, ইটা অইলো গিয়া অইন্য ধর্মর। আপনে অইন্যান্য ধর্মে যাচ করলে, তালাশ করলে পাইবা, তারা এই ধরনর কিছু নিয়ম নীতি মানে, ওটা আমরা আন্দাজি আমরা আমল করি দিয়ার। নয়া জিনিস। জাহিলি কাম জমিনর মধ্যে বাড়িবো। অইন্য জাতিরা যেটা করে দেখা দেখি তারা শিখবো। নবীজিয়ে ফরমাইছইন, এরলাগি দয়া করিয়া কুনু বাইচ্চা মরছে, আসর থাকি মাগরিবের দরমিয়ানো কুনু মা অকলে খাওয়ার নিষেধ নাই, খাইতা পারইন, কুনু বাধা নাই। বাইচ্চা মরি গেছে, বাইচ্চার লাগি দোয়া করো, কান্দো, বিনিময়ে আল্লাহ পাক রব্বুল আলামিনে আরেকটা সন্তান দিতা, অউ সন্তানর দরজা বুলন্দির লাগি দোয়া করো। যদি আকিকা দেও না, তার লাগি তুমি তান আরেকটা আকিকা দেও। যদি তোমাদের নেক সন্তান অইয়া থাকে, সন্তানটা যদি মারা যায়, মারা যাওয়ার পরে সেই মা এবং বাবা বড় ভাগ্যবতী। আল্লাহর রসুলে ফরমাইন, যে মা বাবার ঘর থাকি ছোট শিশু একটা মারা গেল, নাবালিগ বাইচ্চা মারা গেলে কি করতা? বলে, নাবালিগ বাইচ্চা মারা গেলে খালি বাইচ্চার লাগি কান্দিতা না, তার লাগি বেশি করিয়া দোয়া করতা। কিয়ামতর দিন নাবালিগ বাইচ্চা অকলে মা বাবার লাগি নাজাতের বাইস অইবা। কিয়ামতর দিন তা বাইচ্চাইন মা বাবার লাগি নাজাতের বাইস অইবা, নাজাতর লাগি তারা সুপারিশ করবা। বলে, কিলা? বিশেষ করিয়া দেখইন, বাইচ্চাইন যুদি মরি যাইন, মা বাবায় দোয়া করতা। ময়দানে মাহশরো ছোট ছোট মাসুম বেগুনা বাইচ্চাইন যেতা ইতা আলাদা থাকবা। আলাদা থাকতে সময় ছোট ছোট বাইচ্চাইন্তরে আল্লায় কইবা, "যাও, তুমাতানর জন্নত আমি আল্লায় রাখছি, তুমিতাইন জন্নতো যাও।" ছোট বাইচ্চাইন্তে কইবা বুলে, "আল্লাহ, দুনিয়ার জমিনো 3 দিন বা 3 মাস, 4 মাস মার কুলে আছলাম, বাবার কুলে আছলাম, বাবারে পুরাপুরি দেখলাম না, মারেও দেখলাম না। আইজ আমরার মা বাবারে দেখা দিতে লাগবো, আমরার মা বাবারে আপনে আমরার সামনে হাজির করউক্কা।" আল্লায় পরীক্ষার লাগি কেউররে নকলি মা বাবা বানাইয়া দিবা। তখন ছোট বাইচ্চাইন্তে মা বাবার কুলো গিয়া ঘ্রাণ লইয়া কইবা, "এরা আমরার মা বাবা নায়।" ঘ্রাণ লইবা, নাক দিয়া ঘ্রাণ লইয়া কইবা, "এরা আমরার মা বাবা নায়।" বুলে, "কেনে?" বুলে, "আল্লাহ, এরা আমরার মা বাবা নায়, অলা আমরা বুঝিয়ার না।" বুলে, "কেনে?" 2 দিন অউক, 3 দিন অউক, 3 বছর অউক, যে মায়ের কুলের মধ্যে ছিলাম, মায়ের কুলে থাকা অবস্থায় যে সুঘ্রাণ ছিল, সেই ঘ্রাণ অখনো পর্যন্ত পাইছি না। তখন আল্লায় অরিজিনাল মা বাবা তাদের সম্মুখে আনিয়া হাজির করবা। হাজির করার লগে লগে দেখা অইবো, বুলে, "যাও, জন্নতর মধ্যে যাও।" বুলে, "মা বাবা যত সময় পর্যন্ত জন্নতো নিছি না, আমরাও যাইতাম নায়।" মাসুম বাইচ্চাইন্তে তাদের মা বাবারে ধরি ধরি লইয়া জন্নতর মধ্যে প্রবেশ করবা। সুবহানাল্লাহ। মা বাবায় দোয়া করতা, ছোট বাইচ্চাইন মরি গেলে এরার লাগি দোয়া করতা, দরজা বুলন্দর লাগি। ই যে আসর থাকি মাগরিবর মাঝখানো যেগুন মানা নিষেধ, ইতা কুনু ইসলামিক কিতাবো, কুনু দালাইলো নাই। আমার জানা মতো কিছু জিজ্ঞাসা করছি বিজ্ঞ আলিম অকলরে, ইতাও আমরা কিছু বানাইলিছি। এখন আমরার বিয়াতো নয়া নয়া জিনিস আবিষ্কার অর, গায়ে হলুদ আরেকগু আইগেছে বুঝিন। কিছু কিছু জাগাত গায়ে হলুদ আরেকগু আইগেছে গিয়া, এগু আমরার নি কুনু? জি না, আমরা ইতা নাই। মুসলমানর লাগি গায়ে হলুদ ইতা নাই, নাজাইজ, হারাম, ইতা দয়া করি আল্লাহ ওয়াস্তে ইতা আমল করতাম না, আমরা ইতা সরাইয়া রাখতাম, ইতার থাকি বিরত থাকতাম। গায়ে হলুদ আবার কিতা? ইতা অইলো গিয়া সনাতন ধর্মের মানুষ বিবাহের আগের দিন কুনু বা একদিন আগে, বিশেষ করি বিবাহর আগর দিন হলুদ মাখানি অয়, গোসল করানি অয়। নাউজুবিল্লাহ, দেখতে বড় লজ্জা লাগে, বড় বেফাহশা হালতে এরারে গোসল করাইন। আমি নিজে এটা সোশ্যাল মিডিয়াতে একদিন দেখলাম, ওটার নাম গায়ে হলুদ নি, যে হালতে গরুর যেলা আল দইলে হলুদ দেয় জিভরা টানিয়া, অউ হালতে খালি গোসানি চলের, বুঝ পাইছইন নি? আস্তাগফিরুল্লাহ, ইয়া আল্লাহ, ওটা বুঝিন গায়ে হলুদ, ই হলুদ না মাখাইলে বিয়া অইতো নায় নি? ইতা কানো পাইলা? ইতা জিনিস বাতাস বুধবান যুদি মুরব্বি সাব অকলে পয়লা লাঠি লইন জানি, বুঝাইছইন নি? লাঠি লইয়া অইছে না হামসায়াত যাইন জানি বুলে, আমরা বাড়ি ওটা নয়া কিতা আবিষ্কার অইছে রে বা, হামসায়া শুরু সাধ্যক্য আমারে। ইতা বন্ধ অইতো, আল্লাহকে ওয়াস্তে গায়ে হলুদ দয়া করি ইতা না। ইতা আমরার লাগি জায়েজ নায়, আমরার লাগি হারাম। দয়া করি ইতা হারাম জিনিস আনিয়া জড়িত করতাম না। নবীজি কইছইন ওটা দেখা দিবো কিয়ামতর আগে। তারপরে আল্লাহর রসুলে ফরমাইন, এমন অবস্থা আইবো দুনিয়ার জমিনর মধ্যে হায়া শরম বিলকুল উঠি যাইবো, জাহিলি কাম দেখা যাইবো। দেখো, আজকে আমাদের সেই ভারতবর্ষের মধ্যে সরকারে, বিশেষ করিয়া আসাম রাজ্যের মধ্যে যেন সরকারে যেটা আইন করছইন, বাল্য বিবাহর বাবা জানা আছে, 18 বছর পূর্ণ না অইলে কুনু মেয়ে বিবাহ দেওয়া যার না। প্রথম অবস্থায় আমরা অনেক সময় ভুল ধারণা করছি, অনেক সময় আমরা চিন্তা ধারণা করছি বুলে 18 বছর আগে মেয়েটা বিবাহ দিতাম পারিয়ার না, সরকারে আউরি একটা আইন করিলাইছে, কানুন করছে। আমরা এখন নিজে নিজে যাচাই করিয়া দেখিয়ার আগের মেয়ে সন্তান 15-16 বছর বেশিরভাগ বিবাহ অইছে। বিবাহ অওয়ার লগে লগে মেয়েটায় 9 বা মেট্রিক পর্যন্ত পড়িছে। এখন ইলা ফ্যামিলি নাই, সব ফ্যামিলির মধ্যে higher secondary pass সারা মহিলা অকল, কারণ মেট্রিক পাস করইন 16 বছরো, 18 বছর পূর্ণ অয় তখন higher secondary clear অইযায়। এখন শিক্ষার যোগ্যতা আমরার কাছে বাড়ছে না, না? সরকারে যেটা আইন কানুন করায় আমরার এক পাখির ফায়দা অইগেছে। আমরার একটা ফায়দা অইগেছে, এখন মেয়েরা সব শিক্ষিত অইবা, মেয়েরা পড়া বাদ দিতা নায়, বাবায় কইবা বাদ দিয়া লাভ নাই, পড়উক আরো 2 বছর। মেট্রিক পাস করিলিছইন আমার মেয়েটায়, পড়উক আরো 2 বছর। 18 পূর্ণ অইগেলো, আর higher secondary clear অইগেলো, শিক্ষার যোগ্যতাও বাড়ি গেলো গিয়া। দেখইন, ভারতবর্ষে গান্ধী ফ্যামিলির একজন মেয়ে সন্তান আছলা, ভারতবর্ষে এক সময় আছলা বুলে ইন্দিরা গান্ধী। নাম আপনারা শুনছইন, সেই ইন্দিরা গান্ধী ভারতবর্ষের একজন বহুত জ্ঞানী একজন প্রধানমন্ত্রী ছিলা। যদিও মহিলা যদি অইয়া থাকইন, বহুত জ্ঞানী একজন প্রধানমন্ত্রী ছিলা। অন্যান্য মিডল ইস্টর মধ্যে বাইরা যেতা রাষ্ট্র বড় বড়, যাদের টেকার হার, মানে টেকার মূল্য বেশ, দেশে কইলো বুলে, "ইন্ডিয়ার থাকি তোমাদের মানুষে আমার দেশে দেও, কাজ কাম করবা, বিনিময়ে টেকা আপনার দেশো যাইবো, আপনার দেশ উন্নত অইবো।" অউ সময় ইন্দিরা গান্ধী উঠিয়া জবাব দিছলা বুলে, "আমার ভারতবর্ষর মধ্যে কুনু লেবার মানুষ নাই।" কইছলা, "আমার দেশ অইতে লেবার নাই, সারা শিক্ষিত।" বুঝাইছে নি? এরলাগি মিডল ইস্টো গেলে দেখবা, ভারতর মানুষ লেবারি কামো বেশ নাই, ইতা খুব কম, ইতা মাঝে মধ্যে, ইতা খুব কম। সারা স্ট্যান্ডার্ড বালা বালা অফিসিয়াল, বালা বালা কোম্পানির লাইনে ড্রাইভিং লাইসেন্সে যাইতরা, লাইসেন্সে যাইতরা গিয়া, ভাইরা, মিডিল ইস্টর মধ্যে গিয়া বড় বড় বালা বালা কাজগুলা কররা। বিনিময়ে টেকা দেশো আইয়া ঢুকের। একমাত্র দেশর সরকারে দেখউক্কা নাগরিকর চিরতরে দেশর মূল্য, দেশর দাম বাড়াইয়া গেছে গিয়া। ইটা আমরার লাগি ফায়দাজনক না নি? তখন মানষে কইছইন দে, "হায় রে হায়, ইতা কিতা করলা ইন্দিরা গান্ধী, আর লেবার নাই কইয়া আমরারে বড় কষ্টত ফালাইলা। আইজ আমরা গেলাম অনে, লেবার অইলে এখন সারা একে লেবারি কাম করা লাগলো অনে।" হিনু গিয়া দেখবা মিডিল ইস্টো, সৌদিত যারা গেছইন, আমরার ইন্ডিয়ার পরিচয় দিলে এক সম্মান, আর ইন্ডিয়ার মানুষের নিম্ন স্তরের কুনু কাম নাই। বুঝাইছইন নি? ইন্ডিয়ার মানুষের নিম্ন স্তরের কাম খুব কম। দেখউক্কা, পাশে যাউক্কা গিয়া দোয়া করউক্কা, মা বাবার লাগি দোয়া করউক্কা, দেখবা আপনার জিন্দেগিত হর কামরে আল্লায় আসান করি দিবো। মা বাবাও ওলি, এরলাগিয়া অনেকর মা মারা গেছইন, বাবা মারা গেছইন, ভুলিবা না, গিয়া জিয়ারত করউক্কা বেশি বেশি করিয়া। আল্লাহ পাক রব্বুল আলামিনে তৌফিক দিতা আমরারে। তো আমিও শেষ টাইম থুড়া আলোচনা করমু আপনাইনতর লইয়া। আমারে কইছইন এক বিষয় কানাকানি করি হাফিজ সাবে, আর আমি আয়াতে করিমাও তিলাওয়াত করছি। আমরার ওয়াজর একটা সিস্টেম আছে, মাগরিব বাদ থাকি যুদি রাইত 9টা 10টা পর্যন্ত ওয়াজ আমরা এক ধারায় করি, যে বিষয় দেইন বিষয়র উপরে থাকি। আর যখন 10টার পর 11টার পরে রাইত 12টা 1টা ওয়াজো উঠি, এত পুরা বিষয় অটল থাকি না আমরা। আমরা মানষর ঘুম যাইতো করিয়া কুনু সময় কিসে এগু কই, বুঝাইছইন নি? কুনু সময় ঘুম যাইতো করি কিসে একটাও কই, কুনু সময় বুধবাই ই ওয়াজে বুধবাই আর মানষর ভাল লাগের না, বদলিয়া আরেক বায় যায়গি। তখন কেউ কইতা পারে বুলে, আয়াত পড়িলে একবার, টপিক দেখি আরেক বায়। ইটা আমরা বদলাইলাই, বুঝাইছইন নি? আমরা বদলাই, বুধবাই ই ওয়াজে কারি করের না, মানষর ঘুম যার না, ও আখতা দেখবা আরো কুন বায় গেছে গিয়া, বুঝাইছইন নি? কিন্তু আমি বুধবাই আর যাইয়ার, আমি মূলত এক জাগাত আছি, কিন্তু ফাতারে যাইতে যাইতে কানো যাইমু সীমা নাই। বুঝাইছইন নি? ইটা অইলে আমরার ওয়াজর এক ধারা। রাইত 1টার পর অইলে আরেক ধরনর ওয়াজ আমরার, বুঝাইছইন নি? আসরর বাদ অইলে এক ধরনর ওয়াজ, জুহরর বাদ অইলে আরেক ধরনর ওয়াজ, বুঝাইছইন নি? এক এক সময় এক এক ওয়াজ, বিশেষ করিয়া বাদ মাগরিব থাকি 10টা, কুনু মানষর ঘুমর আসরও আয় না, আয় নি কইন চাইন? আয় না। ই সময় ওয়াজ যেটাও করবা, যে বিষয়র উপরে করবা, মানষে মনোযোগ দি একটু শুনে, আর আমরা কনেওয়ালায় আরাম পাই, তার লাগি ফুল বিষয়র উপরে আমরা থাকি। আর 11টা বা 10:30, 11টা 12টা অইগেলে মানে বিষয়র উপরে একারে অটল থাকা যায় না, কারণ আমরা থাকতাম পারমু, কিন্তু শ্রোতা যারা শুননেওয়ালা, কুনু সময় এক বিষয়র উপরে খালি মাতলে ঘুম আইয়া বুরা লাগি যায়, ও আমরা একারে হকলতা খিচুড়ি করিলাই, বুঝাইছইন? চাইরো বায় আমরা ঘুরাইয়া আমরা ওয়াজ করি, আইজ কইলাম কেন ভাঙ্গিয়া, বুঝাইছইন? আইজ ভাঙ্গিয়া কইলিলাম আপনাইনতরে, কুনুদিন লা বুধবাইবা দেখবা খালি অবায় চলের, হবায় চলের, ঘুরিয়া, বুঝাইছইন? ইটা অইলো গি হেশ রাইতকুর ওয়াজ। রাইত যেহেতু মাঝখান অইযায়, ঘুমে বাড়িয়ায়, ও চাইরো বায় আমরা ওয়াজ করি। কিন্তু মাগরিব বাদে ইনশাল্লাহ বিষয়র উপরে আমরা আলোচনা করি, খাস করিয়া যে বিষয় দেইন। তো আমারে কইছইন হাফিজ সাবে কিছু বিষয়, একটা বিষয় থুড়া ইনশাল্লাহ আলোচনা করমু, ও বিষয়র উপরে আমি আলোচনা করমু, আল্লায় তৌফিক দিতা। যাই হোক, আল্লার ওলি অকল আছইন দুনিয়ার জমিনর মধ্যে, আর বড় বড় আবিদ অকলও আছইন, ইবাদতকারী যারা, বড় বড় উলামা অকল আছইন, এক এক উলামা অকল দুনিয়ার জমিনর মধ্যে আছইন। যেমন আমি একটা উদাহরণস্বরূপ কই, বড় বড় আলিম ইনু আমরার ইনু বেজান আইয়া গেছইন, আল্লামা বাসস্ট্যান্ডি সাব, বলে না? তার নাম কুনু বাসস্ট্যান্ডি নি কইন চাইন? জি না, ইগু লকব লাগি গেছে। তান বাড়ি বাসস্ট্যান্ডো আছলো, হাইলাকান্দি বাসস্ট্যান্ডো। তান বাড়িত গেলে দেখবা বাড়ির সামনে সারা দোকান, ইতা যে সুন্দর সুন্দর দোকান। ইনো হাইলাকান্দি একটা স্ট্যান্ডো তান বাড়ি একবারে লাগাইল, গতিকে সম্মানার্থে নাম না ধরিয়া সারায় বাসস্ট্যান্ডি, বাসস্ট্যান্ডি পরিচিত অইগেছে গিয়া। ও তানরে কইন বাসস্ট্যান্ডি সাব, কিন্তু তান নাম তো অইলো গিয়া হজরত মৌলানা সারিমুল হক সাব, বলে না? রাতাবাড়ি প্রিন্সিপাল সাব, আব্দুল জলিল সাব, ও তানরে দলগামী কইন সারায়, ও বাড়ি দলগাম আছলো। ও সারায় দলগামী, দলগামী কইন, ও লকব লাগি গেছে গিয়া। আমরা দর্সো কিতাবও পড়ছি, আমরা দর্সো যে কিতাব পড়ছি, এখান কিতাব আছে কালিউবি, তার নাম অইলো আল্লামা শিহাবুদ্দিন। কালিউব এক জাগার নাম, অউ জাগার নাম অখান কিতাবো লাগানি, তার নামর লগে লকব একটা লাগানি অইগেছে। অখন ই কিতাবর নামউ কালিউবি, অউখান আদবর কিতাব, আল্লামা শিহাবুদ্দিন কালিউবি রহমতুল্লাহি তাআলা আলাইহি। এর জন্য বিশেষ করিয়া আল্লামা সাব কিবলা ফুলতলি, ফুলতলি সাব, তান নাম শুদ্ধ অইলো গিয়া আব্দুল লতিফ চৌধুরী। তে তানরে সারায় ফুলতলি ডাকইন কিতার লাগি? যে গ্রাম, যে এলাকাত আছলা, অউ তান ই গ্রামর নাম অইলো ফুলতলি, অউ সারায় ফুলতলি হিসাবে চিনইন। বিস্কুটি, তার নাম অইলো নিজামুদ্দিন, অউ সারায় বিস্কুটি হিসাবে চিনইন। অলা নানি কইন চাই? অলা এক একজন বড় বড় আলিম অকলর লগে, অলি অকলর লগে এক একটা লকব লাগছে, লকব দ্বারা এরা সুপরিচিত অইগেছইন গিয়া। লকব দ্বারা পরিচিত অইগেছইন গিয়া, যার কারণে আউলিয়া কেরাম অকলর লগে অলা অসংখ্য লকব আছে, অসংখ্য লকব আছে। যার কারণে হযরত শাহজালাল মুজাররদ এমনি, এমনি কেনে কইন? বুলে তাইন এমন থাকি আইছইন, এমন দেশ থাকি আইছইন। শাহজালাল মুজাররদ এমনি রহমতুল্লাহি তাআলা আলাইহি, তান জীবনী আপনারা পড়িয়া দেখবা। গৌড়গোবিন্দ যে রাজা আছলো, রাজায় হার মানিয়া গেছে, ডরাইছে। কিলা, একদিন গৌড়গোবিন্দ রাজা যে, অউ রাজা এক বড় একজন জ্ঞানী পণ্ডিতর থলির ভিতরে, ডুলর ভিতরে অইয়া আইছে, দেখতাম চাইন শাহজালালর ভিতরে কেরামত কেমন। থলির ভিতরে অইয়া, আরে বেগর ভিতরে অইয়া আইছে। শাহজালাল সাবে কিছু সময় পরে কইলা, "রে বা পণ্ডিত, তুমি কিতার লাগি আইছো?" বুলে, "আইছি আপনার কাছে একটা কাজে।" বুলে, "ঠিক আছে।" বুলে, "তুমার থলিত করি বড় কষ্ট করি বইতরায় রে বা। ও গৌড়গোবিন্দ, তুমি আর কষ্ট করিও না, থলির ভিতরে বড় কষ্টর, তুমি বার অই যাও।" সুবহানাল্লাহ। দেখছইন নি? অউ আল্লার ওলি অকলর কেরামত দেখছইন নি? হে বেটা আইছলো পরীক্ষা করতো, থলির ভিতরে অইয়া আইছে লুকাইয়া। আর তাইন কইতরা, "রে বা, বার অই যাও, তুমার বড় কষ্টর, তুমি ভিতরে আছো।" থলির ভিতরে কষ্ট অইবো না নি কইন চাই? কষ্ট অইবো। অউ আল্লার ওলি দেখউক্কা। এখন দেখইন, আরেকজন আউলিয়া কেরাম আছইন, আমি তফসিরে বগবির মধ্যে পাইলাম, এর নাম অইলো গিয়া শামসুদ্দিন তিবরিজি রহমতুল্লাহি তাআলা আলাইহি। তান বাড়ি আছলো ইরাক। শামসুদ্দিন তিবরিজি রহমতুল্লাহি তাআলা আলাইহি, তান বাড়ি অইলো গিয়া ইরাক। তাইন একদিন কাঁচা মাংস লইয়া খালি ঘুরইন, মানষরে আগুন খুজইন, আগুন দেইন না কেউ। কইবা, "আগুনর কুনু অভাব নাই, এনে আগুন দেইন না কিতার লাগি? এনরে মানষে আগুন দেইন না কিতার লাগি?" আগুনর অভাব, অউ অভাব আছলো, আগুন জ্বালার অভাব আছলো। এখন তো আগুন জ্বালতে কুনু কষ্ট নাই, এক টিপা মারলে আগুন উঠি যায়, অলা নানি? আগুন উঠি যায়, গ্যাসর আগুন উঠি যায়। আগে আছলো চুলাত আগুন জ্বালা অইতো, কে জ্বালিয়া দিতো, তাইন খালি মাংস খানান বুনা করতা, পাক করতা। বেজান কইলা গিয়া, কেউ আগুন দেইন না। আখতা কইলা, "রে বা আল্লাহ, মাংস খাইতাম না নি, তুমার সূর্য অগু আমার মুখা থুড়া ঘুরাও।" কারে কইছইন? শামসুদ্দিন তিবরিজি, আল্লারে কইছইন। অউ শামসুদ্দিন তিবরিজি কইছইন, সূর্যর সারা আলো ঘুরি গেছে গিয়া, তান পাওয়ার অউ তান মুখা ঘুরি গেছে। সুবহানাল্লাহ, বুঝাইতরায়। আর ঘুরিয়া, আর তান মাংস অখনাইন তাইন বেজান শুকাইতরা আর পাক কররা আর। আব্দুল কাদির জিলানির আখতা ধিয়ান পড়লে, কইলো রে, তান লগর এরা কইতরা, বুলে, "ও সাব, আইজ সূর্যর বুধয় পাওয়ার বড় কম কম, এক আন্দাইর আন্দাইর, কিতা বুধয়, এক বায় সাইড লইলে বুধয়।" তাইন দিশা করি দেখইন, শামসুদ্দিন তিবরিজিয়ে সূর্যর পাওয়ার ঘুরাইয়া তান মুখা করিলিছইন। ডাক দি কইলা, "রে বা শামসুদ্দিন, কিতা ব্যাপার? ই তুমার মুখা ই আলোক সারা কিরে?" বুলে, "আমি মাংস পাক করিয়ার, কতরে খুজিলাম আগুন দিতা, কেউ আগুন দেইন না। অউ কইলাম, বাবা, সূর্যর পাওয়ার ঘুরাইলাই থুড়া, আল্লায় আমারে সাহায্য করছইন, মাংস খানাইন তা ঠিক করিলাই, বাদে ছাড়ি দিমু।" আল্লার ওলি, একগুরে ওলি মানইন না, কইন ওলি আবার কিতা? ওলির কতখান পাওয়ার, শামসুদ্দিন তিবরিজি রহমতুল্লাহি তাআলা আলাইহি। আব্দুল কাদির জিলানির তিন আওলাদ, এর মধ্যে একজনে বিবাহ করছইন না, বিবাহ করতা করতা কইয়া সারা জীবন গেছে গিয়া। বিবাহ তাইন করইন না। একদিন আল্লারে কইলা, "আল্লাহ, এখন বিবাহ করতাম, আমার লাগি কুন দেশো, কুন জাগাত, কুন মহিলা আপনে রাখছো?" অউ আল্লায় কইলা, "তুমার লাগি রাখছি এক মহিলা, তবে দুনিয়াত তুমার বিবাহ নাই, আসমানো। দুনিয়াত বিবাহ নাই, আসমানো।" ইলা বর্তমানে কুনু গার্জেন্টে যুদি কইন বুলে তান আওলাদরে বুলে, "ওবা, তুমারে বিয়া উয়া দেওয়া যাইতো না রে, ইটা কিয়ামতর দিন দিমু আমি কুনু সুরত।" মানবা না কইছে। মানষে কয়, "বাপর মাথাত দুষ ধরছে, শিলচর চলো লইয়া। নিগরিম যাও, আনলে গুয়াহাটিত যাও, বাবার অনো তার ছিড়ি গেছে।" কইবা না, না, আওলাদে কইবা না নি? বুলে, "বাবা, ইতা কিতা কইন রে?" বুলে, "কিয়ামতর দিন বিয়া অইতো।" আল্লায় কইলা, "রে বা, তুমার বিয়া দুনিয়াত নাই, তুমার বিয়া অইলো গিয়া আখেরাতো, কিয়ামতর দিন তুমারে দিমু।" বুলে, "আল্লাহ, যে মহিলার লাগি আমার বিবাহ অইতো, ই মহিলার বাড়ি কানো?" ও আল্লায় ঠিকানা দিলা, কইলা, "যাও, তুমার দেখতে পারতায় না, তবে তুমি কইতরায় দেখার ইচ্ছা, তে যাও, ফিলিস্তিন থাকি আরো 80-82 মাইল দূরই এক জাগা আছে, অনো গিয়া এক জঙ্গলো দেখবায় এক মহিলা আছইন, ই মহিলার নাম অইলো ময়মুনা জঙ্গি রহমতুল্লাহি তাআলা আলাইহি। ময়মুনা জঙ্গি এক মহিলা পাইবায়। ও ময়মুনা জঙ্গির লাগি তুমার বিয়া, কিন্তু দুনিয়াত নাই, ইতা আখেরাতো।" বুলে, "আচ্ছা, দুনিয়াত তো নাই, এমনেও আমি ফাউরিলিছলাম বিবাহ করমু করমু কইয়া। আল্লাহ, আল্লাহ তুমারে পাইবার লাগি, তুমার আশিক অইয়া আল্লাহ আল্লাহ করতে করতে আমি আর সময় কাটাইলিছি, এখন বিবাহ করতাম চাইলাম, এখন আপনে কইন দুনিয়াত নাই, আখেরাতো।" আচ্ছা, মহিলাটা দেখিলা, বুলে, আল্লায় কইলা, "দেখা সম্ভব নায়।" ও আব্দুল কাদির জিলানির সন্তান রওয়ানা দিছইন, যাইতে যাইতে বহু জাগা গেলা, যাইতে যাইতে কইলা, "আল্লাহ, কেমন আর দূরই জাগার ঠিকানা দেও।" আল্লাহর জাতে জানাইলা, বুলে, "এমন এক জাগা আছে, সেই জাগাত গিয়া তুমি পাইলাইবায়, যে জাগাত গিয়া দেখবায় বাঘে আর হরিণে কুটুমালা।" বাঘে আর হরিণে কুটুমালা অইবো নি কইন চাই? কুনু অবস্থায় না, বাঘে হরিণ পাইয়ার লু খাইলায়। তার প্রধান খাদ্য অইলো গিয়া, মানে, কিতা খাদ্য? হরিণ। হরিণরে বাঘে খুব পছন্দ করে, খুব বেশি পছন্দ করে। যেনো গিয়া দেখবায় বাঘে আর হরিণে কুটুমালা, অউ অনো তুকাইও পাইবায়। আখতাকে যাইতে যাইতে তাইন ঠিকানা লইছইন, গিয়া দেখইন এক জাগাত এর ছুটো নদী এগু বায়, পানি বায় বাঘ সাঁতার কাটিয়া যার আর পিঠিত হরিণ। কইলা, "রে পাইলিছি রে, অউ ধারে কাছে অইবা ময়মুনা জঙ্গি।" বুঝাইছইন নি? ইতা আসান খানা নি কইন চাই? আইজ যুদি আখতা আপনারার অউ এলাকাত যুদি দেখইন, কুকুর যার পানি বায় পিঠিত মেকুর, মানবা নি কেন? কইবা, "ইতা কুন দিন এখান অইলা রে? না কে জাদু করলো?" কুকুরে মেকুর দেখিলে বেহুশ অইযায়, কিলা মারিলিতো। আর মেকুরে কি পরিমাণ জান বাঁচাইতো করি থাবড়ানি শুরু করে। কুকুর আর মেকুরর কলা জি দেখিয়া আর গুরে দেখতে পারইন না। ঠিক তদ্রূপ হরিণে, মানে বাঘ দেখতো পারে না, আর বাঘে হরিণরে খালি চাইবো, কিলা খালি খাইতো। তার প্রধান খাদ্য, পছন্দনীয় খাদ্য অইলো গিয়া হরিণ। গিয়া দেখইন বাঘে হরিণ পাস করের, অউ টিলা থাকি হউ টিলাত নালা একছা মাঝখানো। কইলা তুকানি আরম্ভ করলো। তুকাইলা আশপাশ চাইয়া আখতা দেখইন, আস্তা শরীল ঢাকা খালি জঙ্গলে পাতায়, পাতা দি আস্তা শরীল ঢাকা। সুবহানাল্লাহ। পাত্তায় ঢাকা। নিকটে গিয়া কইলা, "গো, ওগো আল্লাহর বান্দি, আমি বহু দূর দেশ থাকি আইছি, আমার বাবার নাম অইলো গিয়া আব্দুল কাদির জিলানি, উনার ছেলে অইলাম গিয়া আমি, আমি আপনার সঙ্গে দেখা করাত আইছি, আপনে ময়মুনা জঙ্গি নি?" বুলে, "হা।" বুলে, "আমার একটা বার দেখা দিবায় নি?" বুলে, "না।" বুলে, "কেন আইছইন?" বুলে, "আমি আইছি একমাত্র আপনার সঙ্গে একটা বার দেখা করার জন্য।" বুলে, "না, আমার আল্লাহ পাক রব্বুল আলামিনর পক্ষ থাকি আমার কাছে খবর আইছে, আপনার সঙ্গে আমি দেখা করমু দুনিয়ার জমিনো নায়, কিয়ামতর দিন।" বুঝবায়, ইটা দুনিয়াত না, কিয়ামতর দিন। এতে বুঝা তানও জানা। আইছলাম তুমার লাগি দেখা করার, তুমি দেখা দিতরায় না, ঠিক আছে, আইচ্ছা, কও চাইন গো ময়মুনা জঙ্গি, যাইমু গিয়া আমি ঘুরিয়া, বাঘে আর কুটুম, বাঘে কেনে হরিণর লাগি অত কুটুমালা, বাঘে হরিণরে খায় না, হরিণে বাঘরে ডরায় না, আমারেও কথা কান্তা কইয়া দেও চাইন, শান্তি পাইমু। আল্লাহর বান্দি ময়মুনা জঙ্গে উত্তর দিলা, উঠিয়া কইলা, "ও আল্লাহর বন্দা, আমি তুমারে কইতাম কিভাবে, তুমারে জবাব দিতাম, ইতা আল্লায় খুব ভালা জানইন।" আল্লাহর জাতে কেনে বাঘ এবং হরিণর মধ্যে আল্লায় কুটুমালা লাগাইলা, ইতা আল্লায় খুব ভালা জানইন। আল্লায় তো চাইলে দুইওজনর বিবাহ দুনিয়াত করতা পারইন, কেনে আল্লায় আখেরাতর দিনো রাখছইন? জবাব অইছে না সুন্দর? ইতা আল্লায় জানইন। আল্লায় যুদি বাঘর আর হরিণর কুটুমালা ইতা কিতার লাগি করছইন, তে আমরার বিবাহ ই দুনিয়াত নায়, কেনে আল্লায় আখেরাতো রাখছইন? ইতা আল্লায় ভালা জানইন। আল্লাহর বন্দেগান, এর জন্য বিশেষ করি আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফর মধ্যে ঘোষণা করইন, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। ইয়াদ রাখো, ও আমার বন্দা অকল, আমি আল্লার ওলি অকল যারা দুনিয়ার জমিনর মধ্যে, এরার ভিতরে কুনু খৌফ নাই, ডর নাই, কুনু চিন্তাও নাই। আমার যারা ওলি অকল, ওলি দি মানা লইছইন তফসিরর মধ্যে দুস্ত, আল্লার এরা মায়ার মানুষ, এরা আল্লার দুস্ত অকল, আল্লার মায়ার মানুষ অকল। হযরতে আবু সাঈদুল খুদরি রাদিয়াল্লাহু তাআলা আনহু একদিন বর্ণনা করলা, তাইন আল্লার রসুলরে জিজ্ঞাসা করছইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, জানতে চাই, ওলি অকল পরিচয় পাইতাম কিলা, ইয়া রাসূলুল্লাহ?" আল্লার রসুলে আবু সাঈদরে উত্তর দিলা, কইলা, "ওলি অকলরে চিনতে পাইবায়, হর হামেশা তারা জিকির আর ফিকিরর মধ্যে খালি মুবতলা থাকবা।" ওলি অকলর দুই আলামত, জিকির আর ফিকির। জিকির বুঝবাইছইন নি? আল্লার হর হামেশা জিকিরো থাকবা, আর ফিকির মানে হর হামেশা খালি চিন্তাত থাকবা। কুন চিন্তা? বুলে, আমি দুনিয়াত আছি, আখেরাতো আমার কি অইবো, আখেরাতো কি ঘটবো? দুনিয়াত থাকা অবস্থা খালি পিছনর জিন্দেগির চিন্তা করাত থাকবা, এই চিন্তা চিন্তিত থাকবা, আর জিকিরো হর হামেশা থাকবা। এরা অইলা গিয়া ওলি, খাস আল্লার ওলি অকল। কিন্তু জানিয়া রাখউক্কা, আল্লার ওলি অকলর মধ্যে এর আগে আরেক গুরু আছইন, ওলি অকলর লগর মজজুব কওয়া হয়, যারার জজব খুব বেশি গরম। রাস্তাঘাটে অনেক সময় পাগলর বেশে আপনে দেখতে পাইবা, রাস্তাত আউরি পাগল পাইলে কুনুদিন তাদের সঙ্গে দুর্ব্যবহার করাত যাইবা না, পাগল মনো করিয়া গালিগালাজ করাত যাইবা না, কুনুদিন কুনু জিনিস খুজিছে তারে দেওয়ার চেষ্টা করিও। পাগলরে মারাত যাইও না, কুন পাগল আপনে কইতে পারতা নায়। আল্লার অনেক মায়ার মাজজুব অকল জমিনর মধ্যে ঘুরিতরা। এরা খুদ আল্লার লাগি আশিক, মজজুব অকল। এরা মজজুব অকল, এরারে দুনিয়ার জমিনো কুনু মানষে চিনতো নায়, তারার অউ এক একটা খাসিয়ত লইয়া ঘুরিতরা। কুনু পাগল পাইবা খালি জাবা জমার, কুনু পাগলরে পাইবা খালি জাবা জমায়, কুনু পাগলরে পাইবা খালি হে সিগারেট খায়। হউ হে একটার উপরে নির্ভরশীল, অউ একটা অইলো গিয়া তার জিকির, অউ একটার উপরে তার সবসময় চিন্তা, অউ একটা খাইবো, অউ ধান্দা করিয়া সবসময় আল্লার ফিকিরর মধ্যে থাকবো, আল্লার জিকিরর মধ্যে থাকবো। কুনু পাগল পাইবা বুলে খালি দেখবা আটাত থাকবো, খালি আটিতে থাকবো। এইভাবে এক একটা চিন্তা আপনে দেখতে পাইবা। এর জন্য দয়া করিয়া যুবক ভাইয়াইন খেয়াল করবা, রাস্তাঘাটে কুনুদিন আখতা কুনু পাগলে যুদি খুজিয়া থাকে, কুনু জিনিস আখতা যুদি খুজে খাইবার লাগিয়া, টেকার লাগি কম অউক বেশ অউক, তারে খালি ঘুরাইয়া দিও না, জেংড়ি মারিও না। আখতা কুন দিন কুন পাগলে আপনার টেকা কইবো, আপনে দিবায়, আপনার জীবনে ফায়দা অইযাইবো। জীবনে ফায়দা অইযিবো। এরলাগি দয়া করিয়া কুনুদিন আউলিয়া কেরাম অকলর মধ্যে এক গুরু মজজুব আছইন, যারা পাগল, আল্লার লাগি খাস আশিক অকল, আল্লার লাগি এরা খাস আশিক অকল। দয়া করিয়া এরার লাগি বেয়াদবি রাস্তাঘাটে কুনুদিন করইন না জানি, ইখান হুশ করবা। যেছা পাগল অউক, এমনে যুদি মজজুব অয় না, এমনেউ ব্রেইন আউটি এক গুরু পাগল তখন রাস্তাঘাটে, এরার লাগি দুর্ব্যবহার করবা না, আল্লা বেজার অইযিবো। যা পারইন মায়া করবা, আর নাইলে সরিয়া যাইবাগি। গালিগালাজ, মারামারি, ঠেলাঠেলি, ইতা করাত যাইবা না। তারা তো কিচ্ছু বুঝের না। পাগলর আমলনামাত গুনাও লেখা অয় না, নেকিও লেখা অয় না। নাবালিগ বাইচ্চাইন্তর আমলনামায় নেকিও লেখা অয় না, গুনাও লেখা অয় না। বাইচ্চাইন্তে যুদি কোরআন তিলাওয়াত করইন, বাইচ্চাইন্তে যুদি নমাজ পড়ইন, বিভিন্ন তসবির মধ্যে মগ্ন থাকইন, এর সওয়াব প্রত্যেক মা এবং বাবার আমলনামার মধ্যে আল্লায় দান করিলাইন। আল্লার বন্দেগানের জন্য আমি একটা হাদিস আপনাদের সম্মুখে আলোচনাত যাইয়ার বাবা। আমারে যে বিষয়র উপরে সামান্য কওয়া অইছিল, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও আমার সাহাবায়ে কেরাম অকল, এমন এক সময় আইবো, এমন এক যুগ আইবো, সেই সময় অলৌকিক কিছু জিনিস জমিনর মধ্যে দেখা যাইবো, এর দ্বারা প্রমাণিত অইযিবো কিয়ামত একবারে নিকটবর্তী অইগেছে গিয়া।" সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, কিতা কিতা?" ও আল্লার রসুলে কইলা, ইয়াকুলু ইন্না মিন আশরাতিস সাআতি আন ইয়ারফাআল ইলমু, জমিন থাকি আস্তে আস্তে ইলিম উঠা আরম্ভ অইযাইবো। জমিন থাকি ইলিম উঠি যাইবো গিয়া। ইলিমর উপরে মানুষর এত গুরুত্ব থাকতো নায়, ইলিমর প্রতি মানুষের এমন দ্বীনি ইলিম যেটা, আর এই দ্বীনে ইসলামর ইলিমর প্রতি মানষে গুরুত্ব দিতো নায়, দ্বীনে ইসলাম কি জিনিস বুঝতো নায়, খালি সরিয়া থাকার চেষ্টা করবো। আজকে 12 আমবাসা, কনকপুর, তকিপুর সারা মিলাইয়া মনো করউক্কা স্কুল, কলেজ, ইউনিভার্সিটির স্টুডেন্টসরা, ছেলেরা, মেয়েরা মিলাইলে কতজন অইবা? 10 থাকি 1500 ছাত্র, কিবা তো নিচে মনো করউক্কা 1000 ছাত্র স্কুলো যাইন। কিন্তু অউ দিন সকালবেলা ঘর থাকি বাইর অইয়া রাস্তার মধ্যে দাঁড়াইলে দেখবা, মাদ্রাসার ছাত্র কয়জন যাইতরা? দুই থাকি তিনজন বা পাঁচজন। সারা গ্রামে পাঁচজন ছাত্র মাদ্রাসা যাইতরা। আমরা জমিন থাকি ইলিম উঠের কারণ অইলো গিয়া, আমরা জমিনো ইলিমরে তাজা রাখতাম। আমরার নু ছেলে সন্তান অকলরে আমরা মাদ্রাসা দেওয়া কমাইলাইছি, দিয়ার না। আচ্ছা, এক ছেলে দিতা পারছইন না, ব্যতিক্রমে বেশি খেয়াল করছইন, উচ্চ শিক্ষিত বানাইতা, এলএলবি করাইতা, অনার্স করাইতা, মাস্টার ডিগ্রি করাইতা বা এলএলএম করাইতা। দুইটা ছেলে আছে, একটা দেইন না আপনে আল্লার রাস্তার মধ্যে, একটা দেউক্কা আপনে দিন স্কুলর মধ্যে। এইভাবে তিনটা আছে, একটা আপনার দিনি দরসগার মধ্যে দেউক্কা। জমিনো একমাত্র ইলিম যুদি বাড়াইতাম চাই, দ্বীনে ইসলাম যুদি টিকাইতাম চাই, তাহলে আপনার আমার মাদ্রাসার মধ্যে ছাত্র কিছু দেওয়া লাগবো। রাসূলুল্লায় ফরমাইন, দিনে দিনে জমিন থাকি ইলিম অলা উঠিবো। মানষে ইলিম সম্পর্কে বুঝতো না, ইলিমরে গুরুত্ব দিতো নায়। أن يرفع العلم, ইলিম জমিন থাকি উঠি যাইবো গিয়া। 2 নম্বরে নবীজিয়ে ফরমাইছইন, ويكثر الجهل, জাহিলি কাম জমিনো বাড়িবো। জমিনো কিছু জাহিলি কাম বাড়ের। কইবা, জাহিলি কাম কিতা? অজ্ঞ, জানে না, ইলা মানুষ আছে, সে মনো করো সব থাকি বেশি জানে। আল্লাহ, দুই বাইচ্চার মা, এক বাইচ্চার মা, এইন মনে দেশো আর বেটিন আর তুকাইয়া পাইছইন না, অউ অগু গিয়া দেখছইন, অলা রানি। কও চাইন বা, দুইটা হুরুতায় কান্দিতরা, এরার অভিশাপ পড়বো না নি কইন চাই? নাউজুবিল্লাহ, এরার অভিশাপ পড়বো। সোশ্যাল মিডিয়াত দেখইন জানি অনে একটা ভিডিওতে একদিন দেখছি, দুই বাইচ্চায় কইতরা, "মাই বাড়িত আও, আমরা কান্দিয়ার।" হায় রে হায়, দুখ লাগছে রে বা, দুগো হুরুতা তো ইয়াও কে লইয়া গেলো আল্লায় জানইন। এইন কিতা নিয়া সুখী অইযিবা নি? বুলে, না, তান উপরে অভিশাপ থাকবো। দুইটা বাইচ্চার অভিশাপ থাকবো, এই বেটারও অভিশাপ থাকবো। এইভাবে যেন জঘন্যতম যেন বেহায়ামি কাম যেটা, জাহিলি কাম যেটা, ইটা নবীজিয়ে কইছইন কিয়ামতর আগে দেখা দিবো, তা কিছু আরম্ভ অইগেছে গিয়া, যে আরেকজনর বিবি ছিনাইয়া লইয়া যাওয়া জঘন্যতম বুরা কাম। এরপরে নবীজি ফরমাইন, ويكثر الزنا, জিনা জমিনর মধ্যে খুব বেশি প্রচলিত অইবো। এর জন্য রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, জিনা যেটা, ইটা মানুষে সাধারণ মনো করবো, ইটা অইয়া থাকছে গিয়া গুনাহ কবিরা। আমার কাছে একটা মেসেজ আইছে, বুলে, কি মেসেজ? বাইরা একটা রাজ্যত থাকি আইছে, বুলে, হুজুর, একটু খেয়াল করবা, শুনিয়া রাখইন, আমাদের দেশের মধ্যে অনেক যুবকরা বাড়িঘর ছাড়িয়া বিদেশ বাড়ি রুজির তালাশে যাইন, যাওয়ার পরে এরা দেহ ব্যবসায়ী মহিলাদের কাছে গিয়া তাদের জীবনটা বরবাদ কররা। দেহ ব্যবসায়ী মহিলারা এক গুরু আছইন, ইতা গ্রাম অঞ্চলে খুবই কম, ইতাত নাই। ইতা শহর অঞ্চলে, টাউনো, বড় বড় শহরো দেহ ব্যবসায়ী মহিলা অকল আছইন, যারা বিনিময়ে টেকা লয় 5000, 2000, 1000, শুনছি অলা, এইরকম টেকা লয়, আর ছেলেদের জীবন নষ্ট করের। বাবায় আশা করি ছেলে দিছইন বিদেশ বাড়ি পাঠাইয়া, রুজির লাগি মা বাবারে সাহায্য করতা, বড় অইছইন, বইনিন ফালিতা, ভাইয়াইন ফালিতা, টেকা পয়সার দরকার আছে, টেকা পয়সা না অইলে উপায় নাই। টেকা পয়সা যুদি একারে থাকে না, মানুষ কমজোর অইযায়, তাহলে মানুষে আল্লাহ আল্লাহ করতেও আগুয়াইতে পারতো নায়, মজা পাইতো নায়। মানুষ আল্লাহর ওয়াস্তে সদকা করিয়াও আগুয়াইতে পারতো নায়, শরীয়তর আহকাম পুরা পালন করতে পারতো নায়। এরলাগি টেকার কাম, ধন দৌলতর কিছু দরকার আছে। আছে না না কইন চাইন? টেকা সবরউ লাগে না নি কইন চাইন? টেকা সবে শুনে, কইন না, টেকা দেখলে ফাত্রে ওয়া করে। মাত যেখান ঠিক, টেকা দেখলে ফাত্রে ওয়া করে, মাত ঠিক। টেকার লাখান এর থাকি আর দুনিয়ার জমিনো কইন চাইন মায়ার জিনিস আর আছে নি কইন চাইন? জি না, সারার থাকি বুঝা টেকার লাগি মায়া। মায়া, টেকার লাগি মায়া অইতো। এক জিনিস খেয়াল করবা, টেকা আল্লায়, মানে সম্পদ আল্লায়, টেকা আল্লায় দিবো একদিন, কম অউক বেশ অউক, সবরে এক সময় দে। কিন্তু টেকা যুদি ধরিয়া রাখতা পারইন না, টেকা পাইয়ারলে যুদি আখতা চাইয়া দেখইন, যুদি ہم سے موٹا کون ہے, কইন যুদি, আর টেকারে টেকা কইন না, তে ইতা টেকা একদিন যাইবো গিয়া শেষ, টেকা ফিস দিলাইবো। ইলাও আমি নিজে আমার জীবনে পাইছি, সিগারেট খাইয়া আধাখান ফালাইতা, কিতা রবি, ও পুরা খাইলা না, বুলে ইতা পুরা খাইন না। স্ট্যান্ডার্ড। বাদে দেখা যায় এখন সিগারেট খাইতে বিড়িও খাইতে পারতা না, ওলা হাল্লো। বর্তমান সময়ে বিড়িও খাইতে পারতা না। আমি নিজে দেখছি, ভ্যান গাড়ি, আগে ভ্যান গাড়ি বউত মূল্য আছে না নি? এখন van, Alto, Wagner, ইতার তো বেশ চাইন না মানষে। তুড়া যুদি মার্সিডিজ আয় যুদি, তুড়া কত কই, "আরে কে আনলো রে ইখান?" অলা না নি? কি জমানা আইল, হায় রে হায়। কি মডার্ন যুগ, কি ডিজিটাল দেশ অইলো। আজকে কত উন্নত, সব কিচ্ছু উন্নত। আমরা মোটামুটি আমরা উন্নত অইছি, তবে একদিকে আমরা বড় পিছনে পড়ছি গিয়া, বড় পিছনে। কুন দিকে আমি কইয়ার, বাকি সবটা উন্নত, আমরা কম বেশ উন্নত অইয়ার, কিন্তু একদিকে বড় আমরা পিছে পড়ছি। পিছপড়া এক দিক অইলো গিয়া কুন দিক জানইন নি? আমরার বিল্ডিং বানাইতাম, ইখানো চিন্তা আমরা, আপনারও দরকার, আমারও দরকার, দরকার আছে। রাস্তাঘাট উন্নত অইছে, ইতাও দেশও বউত ধরনর উন্নত, সব কিচ্ছু ঠিক আছে। একমাত্র আমরা দ্বীনে ইসলামর করণীয় কিতা, দ্বীন বাঁচাইতে আমরার দায়িত্ব কিতা, অখানাইন্তর প্রতি আমরার একটু খেয়াল করি না। আমরা মনে করি ইতা মেসাব অকলরে ঠিকাই দিলে ইতা মেসাব অকলে চালাইবা, মেসাব অকলে তো মাদ্রাসা চালাইবা, মসজিদ চালাইবা, কমিটি আছে, ইতা আমরার দরকার নাই। ইতা সবর দরকার। সবে দ্বীনে ইসলামর প্রতি দরদ রাখতা, মায়া রাখতা। দ্বীনে ইসলাম ইখান খালি মেসাব অকলর লাগি নায়। মেসাব অকলর জানা বেশ, আলিমানা পড়িছইন জানা বেশ। মেসাব অকল আগে থাকবা, আমরার লগে থাকিয়া ইসলাম কিভাবে টিকানি যায়, ইসলাম কিভাবে আগুয়ানি যায়, অউ দিকে চিন্তা করতা। আমরা সব লগে থাকতাম, থাকতাম তো ইনশাল্লাহ, কইন চাই। দ্বীনে ইসলামর প্রতি, দ্বীনর প্রতি দিলি মায়া রাখউক্কা। হায় রে হায়, নবিয়ে ইসলামরে প্রচার করিয়া কত কষ্ট করি থইয়া গেছইন। আজকে অউ দ্বীনরে আমরা বাঁচাইয়া রাখতাম, আমরার দায়িত্ব ইটা। আমরা যুদি ডুবাইলাই, শেষ, জবাব দেওয়া লাগবো। দেখউক্কা, বিশেষ করিয়া আমি একটা সামান্য আলোচনা হিসাবে আপনাদের সম্মুখে আনিয়ার বাবা, কুনু মানুষে দিল দিয়া যুদি আখতা এক জিনিস কইলায়, আল্লায় কবুল করিলায়। বউত আগর এক ঘটনা কইয়ার, আগে আগে নাকালা বাস আছলো, নাকালা, বুঝাইছইন নি? এখনকুর যুবক ভাইয়াইন্তরে দেখছইন না, যারার জন্ম অইছে মনে করউক্কা 2000 ইংরেজি, 98, 96, ইতা নাকালা বাস আপনারা দেখছইন না। নাকালা ট্রাক এখান আছে, এখানো দেখবা গিয়া কালাইন দেখিয়া আইবা, আবো থোয়া। আমরা অনো কয়দিন আগে দেখিয়া আইছি, বুঝছইন নি? ইখান স্মৃতি হিসাবে বেড়ায় রাখছে, নাকালা ট্রাক, লম্বা, দেখছইন নি তা? সবে দেখছইন না। নাকালা বাস আছলো, মুরব্বি সাব অকলে কইতা পারবা, আমরা কিছু পাইছি। অউ এক বাস এখান যার আখ কাটাআলা নয়া বার অইছে, আখ কাটাআলা বাস, অখান যার সড়কেদি। আরেক মানষে কয়, "ও বা, ই বাস ইখান কার দেবো?" অউ এক বেটায় উঠি আখতা কইলো, "ইখান তো আমার, আমি লইছি।" বুঝি পাইছইন নি? হি বেটায় কইলো, "ইখান কুনদিন লইলে?" বুলে, "ইতা আল্লায় আমারে দিছইন, আল্লায় চাইলে পারে না নি, অউ তো শেষ।" অউ যে বেটায় কইছলো, অউ বেটায় কয়দিন পরে, বেশ না, কয় বছর পরে, অউ বেটা অউতা বাসর মালিক আল্লায় বানাইলিছে। বেটা কিন্তু গরিব আছলো, কউক্কা সুবহানাল্লাহ। অখান আল্লায় কবুল করিলিছে। আর এক বেটার বাস, বেটায় কর আমার। অউ আল্লায় বেটা কইয়া কর, আল্লায় চাইলে ইতা পারে না নি বাস লইতো। হাছাও বেটারে বাসর মালিক আল্লায় বানাই ফেলাইছে। অউ আল্লায় সবতা পারইন। আল্লায় এমন এক জাত, এমন এক স্রষ্টা, আল্লায় সব কিচ্ছু পারইন। আল্লায় মানষর ইজ্জত দিতা পারইন, বেইজ্জতও করতা পারইন, ধনও দিতা পারইন, জনও দিতা পারইন, না দিয়াও পারইন। ইতা অইলো গিয়া সবর মালিক অইলা কে? বুলে আল্লাহ। দেখইন, ওয়া ইয়াকসুরাজ জিনা, জিনা সম্পর্কে আমি থুড়া আলোচনাত যাই। দেহ ব্যবসায়ী মহিলা অকল বিভিন্ন শহরর মধ্যে পাইবা। যুবক ভাইয়াইন বাড়িঘর ছাড়িয়া বিদেশ বাড়ি যারা রুজির তালাশে যাইবা বা গেছইন, একটা জিনিস খেয়াল করবা জিন্দেগির মধ্যে, ডাক্তাররা ইটা রিসার্চ করছইন, বুলে এইডস বেমারটার উৎপত্তি কই, এইডস বেমার যেটা বর্তমানে দেশে বাইর অইছে, ইটা কিভাবে হয়? তারা একমাত্র রিসার্চ করিয়া দেখছে বেশিরভাগ অটাত থাকি অয় এইডস রোগটা। বুলে কিলা অয়? যে ধরনর মহিলার কাছে পুরুষরা বারবার যায়, পুরুষরা গিয়া মিলিত অয়, এই ধরনর মহিলার কাছে একটা জার্ম পয়দা অইযায়, জীবাণু পয়দা অইযায়। আর ওই মহিলার লগে যে পুরুষ গিয়া মিলিত অইবা, এই পুরুষ এইডস রোগে তাইন আক্রান্তিত অইবা। আর এইডস রোগ এমন একটা রোগ, ইটার নিঃশেষ নাই, ই রোগটা নির্মূল হয় না। এরলাগি কত যুবকরা দেখবায় বিদেশ গেছইন, আখতা 7-8 বছর বাদে আখতা আইছইন, দেখবায় একবারে কঙ্কাল অইয়া শুকাইয়া। জিজ্ঞাসা করবা, "ভাই, তুমার কি অইছে?" বুলে, "ডেঙ্গু অইগেছে গিয়া।" কেউ কইবা বুলে, "না," বুলে, "ফাড়িয়া বাতাসে ফাইলাইছে।" কেউ কইবা, "ফাড়িয়া জিন্নাতে ফাইলাইছে।" হালেকে তান এইডস রোগ অইগেছে। এই রোগে আক্রান্তিত অইয়া ভাইটা বেশি দিন না জমিন থাকি বিদায় অইযায়। এরলাগি এই ধরনর গুনা, ইটা অইলো গুনায়ে কবিরা। এই ধরনর গুনা অইলো এক তো গুনায়ে কবিরা, দুই নম্বরে ইয়া থাকছে জিনা যেটা আছে, ইটার থাকি বেশিরভাগ এই ধরনর মহিলার সঙ্গে যুদি, দেহ ব্যবসায়ী মহিলার সঙ্গে যুদি যায়, গিয়া মিলিত অইন, বেশিরভাগ এই ধরনর রোগে আক্রান্তিত অইয়া বেশিরভাগ দেশের ছেলেরা মারা যায়। আবার নবীজিয়ে ফরমাইন, "ওয়া ইয়াকসুরা শুরবাল খামরি।" নবীজিয়ে ফরমাইন, কিয়ামতর আগে খুব বেশি জমিনর মধ্যে মদ দেখা যাইবো। এরলাগি মদর অভ্যাসটা আমরার দেশর মধ্যে প্রচুর অইগেছে গিয়া, মদ প্রচলিত অইগেছে গিয়া প্রায় জাগাত। জীবনে বালা বালা খাওয়ার বস্তু আছে, কত বালা বালা খাওয়ার জিনিস আছে, ইতা থইয়া এক গুরে জন ওজন লাল পানি খাইতরা। খাইয়ারা বরবাদ অইতরা নি কইন চাই, খাইয়া বরবাদ অইযা। কত বালা বালা খাওয়ার বস্তু বার অইছে, বিভিন্ন জুস বার অইছে, ওটা খাইন না, আপনার লাইফও বালা, যেটা খাইলে আপনার জন্য উপকার, ওটা খাওয়ার চেষ্টা করউক্কা ভাইরে। আপনার লাইফ আছে, জীবনর মূল্য আছে, দাম আছে। আপনে যুদি এই খারাপ পানি ফুটাইন যুদি খাওয়া শিখিলাইন, এই মদ খাওয়া যুদি শিখইন, জমিনো ইজ্জতর জিন্দেগি হারাইলা, লাইফটারে বরবাদ করলা, ইহা তক কে কুনু কুটুম কেশু আত্মীয় স্বজন গিয়া কুনুদিন সম্মান ইজ্জত পাইতা নায়। কুটুম বাড়ি গেলে কইবা, "কার ফুয়া?" "অমুকর ফুয়া।" কইবা, "ও মদুড়ি নাম শুনছিলাম, অগু নি?" বুলে, "অয়।" বুলে, "ও, অগু দেখতেও দেখা যার অলা।" আচ্ছা, অগুতারে একটু সরাইয়া রাখিও, কুটুম কাছে এলে সামনে রাখিও না। কইবা না, রাখো চাই। ইগুরে সিন্নি বাটাত রাখিও না ভাই, ইগু তো কইবা, "হো, অমুকর ফুয়া, অগু, অগু আইছে নি।" সরাইয়া রাখিও। গাঁওর মানষেও তারে মদুড়ি কইবা। কুটুম বাড়ি গেলেও মদুড়ি কইবা, রাস্তাত দেখলেও কইবা, "মদুড়ি অকটা আইছে, অলা মানষে বড় ঘিন্না করইন।" আমি কইয়ার, যারা গেছইন গি আল্লায় হেদায়েত করউক্কা, যারা ইতাত গেছইন না, ধার লইছইন না, আল্লার কে ওয়াস্তে জীবনে ই জিনিসর ধার খান লইও না, জীবন বরবাদ করিও না। কোটি টেকার মালিক অইলে কিন্তু মদুড়ি নাম লাগি গেলে সেই নাম মিটে না। আমরার অনে এখান বাড়ি আছে, মসিয়া বাড়ি, ই নাম ইখান মিটে না, কত নাম আইলো কিন্তু ই নাম ইখান মিটে না। মসিয়া বাড়ি যে সাতজনেও লক্ষ্যা, আর এক চৌধুরীও লক্ষ্যা, হো বা চৌধুরী বাড়ি জলদি আইতো নায়, বদলিতে বদলিতে মসিয়া বাড়ি অইবো, মাবো মসিয়া বাড়ি, কারণ চৌধুরী বাড়ি আর কইন না, বুঝাইছইন নি? তে মদুড়ির নাম লাগি গেলে আপনে যত টেকা বানাও, যত গাড়ি লাগাও, যত আপনার কুট লাগাও, আপনারে সাব কেউ আর কইতো না, কইবা, "হো তো মদুড়ি বেটা আইছে", কইবা না, না কইন চাই, কইবা। তে আজকে দেখইন বারো আমাদের বিশেষ করিয়া আসাম রাজ্যে একটা ডিস্ট্রিক্ট হলো করিমগঞ্জ। সেই করিমগঞ্জের এমন একটা সিদ্ধান্ত গ্রহণ করা অইলো আমাদের আসামের, বিশেষ করিয়া অ্যাসেম্বলির মধ্যে, পার্লামেন্টর মধ্যে, বিধানসভার মধ্যে ইটা পাশ করা অইলো, জানি না কেন। এত পুরাতন একটা নাম, করিম নামক একজন ব্যক্তি আছলা। সেই করিম নামক ব্যক্তির জন্য সেই ডিস্ট্রিক্টের নাম ছিল বুলে করিমগঞ্জ। ওরে আল্লার বন্দেগান, 400 পুরাতন একটা নাম, 400 পুরাতন একটা ডিস্ট্রিক্টর নাম। আজকে আমাদের বিশেষ করিয়া আসাম সরকারের বিশেষ করিয়া সিদ্ধান্ত, সেই নামটা পরিবর্তন করিয়া কি করা অইলো বুলে শ্রীভূমি। ঠিক আছে, লেখাপড়ায় শ্রীভূমি আস্তে আস্তে লেখিবা, কিন্তু ডাক নাম করিমগঞ্জ মিটাইতে আমার ধারণা 50 বছর সময় লাগবো। যেইনতাইন নাম দুনিয়ার জমিনর মধ্যে শ্রীভূমি বানাইয়া গেছইন, করিমগঞ্জ একবারে মিটাইলাইতা, এইনতাইন মিটিয়া গাতো যাইবা, কিন্তু করিমগঞ্জর নাম আমার মনে হয় জীবনে মিটতো নায়। জলদি মিটিবো নি কইন চাই? চাইতরা নানি মিটিতো, এইনতাইন মিটিয়া তাইনতাইন খান তাইন কাছে কিদর যাইবা? করিমগঞ্জ কইবাউ কইবা, মানষে কইলে বিসমিল্লা তো করিমগঞ্জ কইবা, বাদে কিন্তু হয়তো লেখাত লেখবা শ্রীভূমি, অলা নানি, করিমগঞ্জ কইবাউ কইবা। মসিয়া বাড়ি বিকিছে, বিকতে বিকতে কয় বিকি অইয়া আরছে, কিন্তু আবো মসিয়া বাড়ি, হি চৌধুরী বাড়ি আর কইন না, বুঝাইছইন নি? বদলে না, ইটা বউত দেরি। এরলাগি দয়া করিয়া আল্লার ওয়াস্তে আমরা আহ্বান জানাইয়ার, আমরা দাবি জানাইয়ার, বিশেষ করিয়া যে করিমগঞ্জ নামটা অতি সুন্দর একটি নাম। আমার এক মুসলমান ভাইর নাম, ইখান আমি সাপোর্ট করিয়ার না। যেটা নাম আছে, নামর দ্বারা কুনু অর্থ যেন বিগড়ি গেছে, ক্ষতি করের, বুলে করিম বেটার নাম লইলিলে মুখর বাজরা ফসি যায়, একদিন ফসিছলো নি? ফসলে বালা তো ডাক্তর লই রুজি অইলো নে বেশ করি। হলা রাড়ি কইছইন। আচ্ছা, কও চাইন, আমি একজন মুসলমান, এক হিন্দু ভাইর নাম লইলে মুখ ফসি যিবো নি? না। হিন্দু ভাইয়ে মুসলমান ভাইর নাম ইখান লইলে মুখ ফসি যিবো নি? বুলে, "জি না, ফসতো নায়। নাম লউক্কা না, কুনু অসুবিধা নাই।" এর জন্য ইটা অসুন্দর লাগে। আমরা বিশেষ করিয়া দাবি জানাইয়ার আসাম সরকারর কাছে, আমরা অনুরোধ করিয়ার যাতে যে যে নাম যেগুলা আছে, ইগুলা ডিস্ট্রিক্টর নামটা যেন আমাদের করিমগঞ্জে বদলে না থাকে। আমরার কুনু বিশেষ করিয়া কুনু হিংসা করিয়া কইয়ার না, সাপোর্ট করিয়া কইয়ার না। যে নামটা আছে, ও নামটা যুদি থাকে, আমরার সুন্দর লাগবো। আখতা নাম বদলিলে বিশেষ করিয়া অসুন্দর লাগে, কইতেও খালি করিমগঞ্জ নামটা আগে আইও। ইগু অভ্যাস আমরা বদলাইতাম কতদিনে কইন চাই? আমরা কতদিন এগু বদলাইতাম? যেতা নাম বদলাইতা আছলা আমরার, বিশেষ করিয়া বড় বড় পলিটিক্যাল লাইনে যারা আছইন, যেতা যেনতেন বদলাইতা, যেতা ইতা বদলাইন না। কিতা বদলাইতা জানইন নি? কত সুন্দর নাম করিমগঞ্জ, নিলাম বাজার, কত সুন্দর। বাজারটা নিলাম কইয়া নাম লেখা অইছে, কত সুন্দর নাম। কিন্তু যেতা বদলাইতা গ্রামর নাম, এক এক গ্রামর নাম কইতে শরম করে গিয়া, সাগি খাউরি, অখান বদলাইতে পারইন না নি? হ্যাঁ, ফাটা খাউরি, অতা বদলাইন না, ও রাতাবাড়ি সাইডে। এরপরে পাইলা ফেসালা, বদলাইন না বা। এরপরে হিদিন শিলচর গিয়া পাইলাম বখরার ফাড়ার এখান, বুঝ পাইছইন? এরপরে হাইলাকান্দি, দক্ষিণ হাইলাকান্দি গেলাম, গিয়া পাইলাম লেংটার ফাড়, এরপরে পাইলাম টাইয়ার ফাড়, এরপরে পাইলাম মুর্তা ছড়ার ফাড়। আজকে বোয়ালজুড়ি আইয়া গেছইন, তান তানর বাড়ির ধারো অইয়া থাকছে গিয়া মুর্তা ছড়ার ফাড়, বুঝ পাইছইন? ইতে এক এক জাগার নাম শুনিয়া আমার ড্রাইভারে কয়দিন আসিছে, কয়, "আইজ হিবাদি লেংটার ফাড়েদি দাওয়াত পড়ে না নি?" বুঝ পাইছইন নি? এরপরে দেখউক্কা, অউ নাম শুনাই, হায় রে হায়। অগু বদলাইন না বা। অতা সুন্দর করি সোনাপুর থইন না বা। হ্যাঁ? অতা নাম যেতা বদলাইতা, যেতা নাম মুখো লইতে শরম করে কুনু সময়, কিতা কিতা লাগে, ইতা বদলানি না, বালা যেতা, অতা বদলানি শুরু অইগেছে গিয়া। হ্যাঁ, যেতা বদলিতো অতা বদলাউক্কা। আমি দাবি জানাইয়ার, অউ অতা নাম অতা যখন গণনা করা অইবো বা অতা কিতা কি একটা বেশকম করা অইছে না নি কয়েকদিন আগে, ই সময় লগে লগে অতা বদলাই দিতা আছলা, ইতা বদলাইবার চিন্তাও নাই। ইয়া আল্লাহ। বুঝাইছইন? অউ আমরার গান্ধাই বাজার এখান আছে, তো ইখান খালি কইন গান্ধা বাজার, অখানও বদলাইন না বা, গান্ধা বাজারও বদলাইন না। এরলাগি ইতা বদলানির মাত নাই। ইতা তুলিয়া ধরইন না বিধানসভাত, আমরার মন্ত্রী অকলে তুলিয়া ধরইন না বুলি, অতা স্যার, অতা কিছু বদলা বদলি চলউক। হাছা অতা বদলিলে সুন্দর অইলো অনে, 100 বছর বাদে বদলি গেলো অনে। ইতা বদলিতে বদলিতে বউত দিন যাইবো, বুঝাইছো নি? ইতা যেতা না, আরেকখান শুনছি এদিন বনাখালা, বুঝাইছো নি? তবে ইখান তো যাউক, এক লাইনে আছে। লেংটার ফাড়, ঠাইয়ার ফাড়, ইতা শুনিয়া অবাক আমি, বুঝাইছো নি? বখরার ফাড়, হায় রে হায়, এখন নাম মানষে থইছইন। আল্লাহ, যাই হোক, হুজাই আরেকখান আছে, তার কাটা। তার কাটা, বুঝাইছো নি? আমরা জিগাইলাম, "তার কাটা কিতার লাগি? কাঞ্চি দি তার কাটিছে নি?" কইলে, "না, না, ইলা নায়। ইতা জাগা জঙ্গল আছলো, আবাদ করিয়া এক বেটায় বাড়ি এখান কাটাইছে, ফুসকুরুনি দিছে, ভিটা অলা সুন্দর করি তুলছে।" আইছে অফিসার, আইয়া অতা নাম নির্ণয় করতো, আইয়া কইছে, "ই জাগার নাম কিতা থইতাম?" কইলো, "ই বাড়ি ইখান কার কাটা?" বড় ভাইয়ে কইছে, ছোট ভাইর কথা, "তার কাটা।" ও হে লেখিলিছে, "তার কাটা।" বুঝাইছে নি? বড় ভাই ইলা কইন না নি ইলা কুনু ছোট ভাইর কথা, "তার, তার।" ও কইছইন, "তার কাটা।" ও লেখিলিছে, "তার কাটা।" আমরা মনো করছি মনে কুনবা তার কাটিছলা মনে কয়। বুঝাইছে নি? ওই তো এক এক জাগার নাম শুনিয়া অবাক কুনু সময়। হয়তো তার কাটা লেখি গেছে গিয়া। আরো জাগাত গেছে, যেনো আমরা পড়াশোনা করছি, টাইটেল মাদ্রাসা পাবিজুরি। ও ইনু এক জুরি এগু আছে, গেলে আবউ দেখবা, এখন বড় অইগেছে। জুরি এগু বায় ফাবিয়া মাছ উজাইতা। আখতা কইলে, "ইগু জুরি ইগু, ইগু কিতা ইগু?" বুলে, "ওগু বা স্যার খুব মাছ উজাইন ইগু, আমরা খাই, অনো আমরা ডরি উরি বুয়াই।" বুলে, "কি জাত মাছ?" বুলে, "ফাবি মাছ।" ও লেখছে ফাবি জুরি। বুঝাইছে? কত সুন্দর। ও একতিল অফিসার এখন কিতা পাইতো? গেছে আপনার হউ একটু ফুবে, ফাবিজুরির তুরা ফুবে এক জাগা, ই জাগাত একটা খরই গাছ আছে, খরই গাছ। অলা লম্বা লম্বা কলা দে। কইলে, "ই গাছর নাম কিতা?" বুলে, "ই গাছর নাম বুলে খরই গাছ।" ও হে লেখিয়া থইছে খরই জার। ও লগে লগে খরই জার অইগেছে। গেছে আরো তুরা ফুব সাইডে, উদালির ও সাইডে এক জাগা। হিনু গিয়া দেখছে, এক দুফায় থইছে খালি কাপড় ধইয়া মেলিয়া, বুঝাইছে নি? খাকি ড্রেস ওতা, কিচ্ছু পাইছে না, কই লেখছে খাকি, বুঝাইছে নি? ও দুফায় কাপড় মেলিয়া থইছে, খাকি লেখিয়া গেছে গিয়া। ও জাগার নাম খাকি। যাই হোক, এর লাগি বিশেষ করিয়া আমি থুড়া আলোচনা করলাম, থুড়া সামান্য। আমারে কওয়া অইছিল থুড়া, অউ যে, অউ লাস্টে যেটা মাতিলাম, "ويكثر الزنا ويكثر شرب الخمر", অউ বিষয়ে কইছইন থুড়া মাতিতাম। থুড়া ওলি আল্লার শানো মাতিছি, রাইত পার অইগেছে গি, আরো আপনাইন্তরে কষ্ট দিতাম নায়। ইনশাল্লাহ, আমি রুটিন মুআফিক করে পড়ি গেছি, আরো আগে আসলাম। যাই হোক, আর কষ্ট দিতাম নায়, অতাও অইগেছে গি ঘন্টার উপরে। জি অয়। আর আমি আপনাইন্তরে লইয়া মখতসর এক দোয়া করমু, আর মখতসর মিলাদ শরীফও পড়িলাই, সবর ঘুমও যাইবো। يا نبي سلام عليك، سلام عليك، يا حبيب سلام عليك، الله. ওই নবীজি মদিনা হইতে সব কিছু পারেন দেখিতে। মুদের লাশ কবরে রাখিলে লইও যে আপনার কুলে। يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك. যাইও রে পশ্চিমাল বাতাস, জানাইও মোদেরই সংবাদ। দূর দেশে যদি বা মরি, জানাজায় আসিও আপনি। يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. اللهم افتح لنا بالخير واختم لنا بالخير واجعل عواقب أمورنا بالخير بيدك الخير إنك على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك يا الله. اللهم لا تؤاخذنا بسوء أعمالنا ولا تسلط علينا من لا يرحمنا في الدنيا وكف أيدي الظالمين عنا يا حفيظ احفظنا ويسر أمورنا وحصل مرادنا وأصلح ذات بيننا وأهلك أعداءنا واشفنا واشف مرضانا يا كريم. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, আল্লাহ। আল্লাহ, আপনে আমরার খালিক ও মালিক, আপনার আমরা গুলাম অকল রে বা, ইয়া আল্লাহ। জানি না কার কুন দিন মউত অইবো, কার কতটুক হায়াতর জিন্দেগি আপনে রাখছো, ইয়া আল্লাহ। ইয়া আল্লাহ, নিজর চউখে দেখলাম কত মানুষ কবরবাসী অইলা, নিজর বাপ দাদা সারা কবরবাসী অইগেলা, ইয়া আল্লাহ। আদম থাকি লইয়া আইজ পর্যন্ত যারা কবরের বাসী, কেউ একটা বার দুনিয়ার জমিনো ঘুরিয়া আইতে দেখলাম না রে ভাই, ইয়া আল্লাহ। আল্লাহ, আমরা কতদিন কবরবাসী রইমু, কত হাজার বছর কিবান থাকা লাগবো আমরা জানিয়ার না, ইয়া আল্লাহ। আদম থাকি লইয়া আইজ পর্যন্ত যত কলমা পড়নেওয়ালা কবরবাসী আল্লাহ, খাস করি যত আউলিয়া কেরাম অকল কবরবাসী, আল্লাহ, আমরা জমাত মানষে ভিক মাঙ্গিয়ার, তামামরে আপনে মাফ করিয়া দেও। আয় আল্লাহ, যুবকরা পরিশ্রম করছইন, ইসালে সওয়াব মাহফিল আয়োজন করছইন, তামামর সওয়াব নিয়া নবীজির খেদমতো পৌঁছাইয়া দেও। আল্লাহ, নবীজির দরজারে বুলন্দ ফরমাও। নবীজির পাশে আবু বক্কর, উমর শুইয়া আছইন, তাদের দরজারে বুলন্দ ফরমাও। হযরতে আলী, উসমানর দরজারে বুলন্দ ফরমাও। ফাতিমা, খাদিজা, আয়েশা, সিদ্দিকা, হালিমাতুস সাদিয়া তান তানর দরজারে আপনে বুলন্দ ফরমাও। জান্নাতুল মুআল্লা, জান্নাতুল বাকির মধ্যে যারা শুইয়া আছইন, তামামর দরজারে আপনে বুলন্দ করো। শুহাদা বদরিন, শুহাদা উহুদ, খন্দক, কারবালা, ইমাম হাসানাইন রাদিয়াল্লাহু তাআলা আনহুমার রুহে আরওয়ার মধ্যে পড়াশোনার সওয়াব পৌঁছে দরজারে বুলন্দ ফরমাও। আল্লাহ, মিয়ানমারর জমিনো যারা শহীদ অইছইন, তাদের দরজারে বুলন্দ ফরমাও। নেলির জমিনো, গুজরাটর জমিনো, কাশ্মীরর জমিনো, কোকরাঝারর জমিনো, আল্লাহ, ফিলিস্তিনর জমিনো যারা শহীদ অইছইন, শহীদ অকলর আপনে দরজারে বুলন্দ ফরমাও, ইয়া আল্লাহ। আয় আল্লাহ, বিলখুসুস আমরা যত হাত বাড়াইছি, আল্লাহ, আমরার কার মা নাই, বাবা নাই, কবরবাসী আপনার জানা আছে, ইয়া আল্লাহ। আল্লাহ, আমরার কবরবাসী মা আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, বাবায় বড় কষ্ট করিয়া আমরারে পালিছইন, মাথার ঘাম পাওর মধ্যে ফালাইয়া, কুনুদিন টেকা নাই। কত বাপ অকল দেখছি দোকানো গিয়া কাকতি মিনতি করিয়া বাকি খরচ লইয়া বাড়িত আইতরা, ইয়া আল্লাহ। মা অকলে কত কষ্ট করছইন, ইয়া আল্লাহ, বাইচ্চাইন্তরে ঈদর কাপড় লইয়া দিয়া, পুরানা কাপড় লইয়া ঈদ করছইন, ইয়া আল্লাহ। অউ মা বাবা আজকে আমরার জমিনো নাই, শুধু শেষ নায়, মায় ঘর বানাইয়া, বাবায় ঘর বানাইয়া, জমিন থইয়া, ভিটা থইয়া গেছইন, ইয়া আল্লাহ। ইয়া আল্লাহ, বাবায় জানইন আমি কবরো যাইমু, 3.5 হাত জাগায় যাইমু, কিচ্ছু লগে নিতাম নায়। এরপরে আওলাদর চিন্তায় বাড়ি, গাড়ি, ভিটা মাটি সারা আওলাদ অকলর লাগি থইয়া গেছইন গিয়া, ইয়া আল্লাহ। আল্লাহ, ওয়া আরহামার রাহিমিন, আওলাদ অকলে আমরা ভিক মাঙ্গের, আল্লাহ, আমরার কবরবাসী মাই বাপরে আপনে মাফ খান্তা করিয়া দেও। আল্লাহ, আমরার কবরবাসী মাই বাবার কবরর গাড়ারে জান্নাতর বাগ বানাইয়া দেও, ইয়া আল্লাহ। যাদের মাই বাবা জীবিত আছইন, আল্লাহ, হায়াতে তৈয়বা দরাজ ফরমাও। যাদের আওলাদ দান করছো, আওলাদ গুনতা মা বাবার জন্য সদকা জারিয়া বানাইয়া দেও, ইয়া আল্লাহ। যাদের আওলাদ নাই, আওলাদ দি মালামাল ফরমাও। যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার বন্দায় দোয়া চাইছইন, তান এগু বাইচ্চা বড় বেমার দেওয়া, ইয়া আল্লাহ। আল্লাহ, ইসালে সওয়াব মাহফিল, আল্লাহ, মায়ার বন্দা অকল সারার লইয়া ভিক মাঙ্গিয়ার। আপনার বন্দারে আওলাদ অকল দিছো, খুশি করছো। ইয়া আল্লাহ, এগু আওলাদ দিয়া জমিনো আপনে কান্দাইতায় নি রে ভাই, ইয়া আল্লাহ। আওলাদ দিয়া খুশি করলা, এক আওলাদ দি কান্দাইও না, বা আওলাদ গুতারে বালা করিয়া দেও। হায়াত দরাজ ফরমাও, বাইচ্চাগুরে আল্লাহ বুঝদার জমিনো বানাইয়া দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন, আল্লাহ, আপনার কাছে ভিক মাঙ্গিয়ার, ফারমবাসা এলাকার যত মুর্দেগান তামামরে মাফ করিয়া দেও, জিন্দা অকলরে নেক আমল বখশি দেও। আল্লাহ, আপনার বন্দা অকলর রুজি রোজগারর মধ্যে বরকত দেও। অনেকে দোকানদারি করইন, ব্যবসা বাণিজ্য আছইন, তরক্কি এনায়ত ফরমাও। যারা যুবক ভাইয়াইন বেকার অইগেছইন, রুজি নাই, আল্লাহ, এরারে রুজির কুনু সন্ধান দেও, ইয়া আল্লাহ। যারা বিদেশ বাড়ি গেছইন, আল্লাহ, আপনে হেফাজতে রাখিও। খাস করি আল্লাহ, তৈয়বুর রহমান সাবর দরজারে বুলন্দ ফরমাও, ইয়া আল্লাহ। ইয়া আল্লাহ, ইসরাফ আলী সাবর দরজারে বুলন্দ ফরমাও, মীরাবাড়ি সাবর দরজারে বুলন্দ ফরমাও, হাতিম আলী সাবর দরজারে বুলন্দ ফরমাও, শামির দিন সাবর দরজারে বুলন্দ ফরমাও। তেলি টিকরর সাব, বাগপুরর সাব, টান্টুর সাব, বাগটরি সাব, তান তানর দরজারে বুলন্দ ফরমাও। সরা টিকর সাবর দরজারে বুলন্দ ফরমাও, সাব কিবলা বিস্কুটি ফুলতলির দরজারে বুলন্দ ফরমাও, মুজাদ্দিদে আলফে সানির দরজারে বুলন্দ ফরমাও। আল্লাহ, শেখ আব্দুল হক মুহাদ্দিসে দেহলভির দরজারে বুলন্দ ফরমাও। আল্লাহ, আলা হযরতর দরজারে বুলন্দ ফরমাও। ইকবাল আহমদ নুরির দরজারে আপনে বুলন্দ করো, ইয়া আল্লাহ। আওয়াজ করুনির দরজারে বুলন্দ ফরমাও। বাহাউদ্দিন নকশবন্দির দরজারে বুলন্দ করিয়া দেও। ইয়া আল্লাহ, আনোয়ার শাহ কাশ্মীরির দরজারে আপনে বুলন্দ ফরমাও। গিয়াসউদ্দিন আউলিয়া, নিজামুদ্দিন আউলিয়ার দরজারে বুলন্দ ফরমাও। কেরামত আলী জৌনপুরীর দরজারে বুলন্দ ফরমাও। নাসিরউদ্দিন সিপাহসালার রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইয়া আল্লাহ, বায়েজিদ বুস্তামির দরজারে বুলন্দ ফরমাও, শাহজালাল শাহ পরান সাবর দরজারে বুলন্দ ফরমাও, খাজা গরিবে নওয়াজ মুঈনুদ্দিন আজমিরি সাবর দরজারে বুলন্দ করো, ইয়া আল্লাহ। মুহাম্মদ বিন ইসমাইল বুখারী সাবর দরজারে বুলন্দ ফরমাও। ইয়া আল্লাহ, মুসলিম সাবর দরজারে আপনে বুলন্দ ফরমাও। শামসুদ্দিন তিবরিজি সাবর দরজারে বুলন্দ ফরমাও। আরো যত আউলিয়া কেরাম অকল আছইন, আল্লাহ, তামামর দরজারে বুলন্দ ফরমাও। মায়ার বন্দা যাদের নাম লইলাম, আল্লাহ, তান তানর ওসিলা আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, ই মহফিলো যত টেকা দিয়া শরিক অইছইন, বদন দিয়া সাহায্য করছইন, আল্লাহ, ইতা মানুষর জিন্দেগিরে উজালা ফরমাও। আল্লাহ, খাস করি আল্লাহ, আমার হাফিজ সাবর বাফর কবরর মধ্যে রহমতর ঝড়ি বরসাও। আল্লাহ, আমার হুসেন ভাইর বাফর কবরর মধ্যে রহমতর ঝড়ি বরসাও। আল্লাহ, আইলে বহুদিন দেখতাম আমার সুনু মিয়া নাই, সুনু মিয়ার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আরো অনেক আছইন, সারার নাম লইতাম পারিয়ার না, আল্লাহ, তামামরে মাফ করিয়া দেও। আল্লাহ, আমার তকিপুর, আল্লাহ, আমার কনকপুরি মেসাবর কবরর মধ্যে রহমতর ঝড়ি বরসাও, ইয়া আল্লাহ। اللهم صل على سيدنا محمد وسيلة إليك وآله وسلم. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله.